소가 그래서 넌 무슨 일 해? 웹툰 작가야. 웹툰 작가? 대박이다. 난 그냥 회사 다니는데. 왜? 회사 좋지. 안정적이잖아. 안정적이긴 한데 내가 하고 싶었던 일은 아니야. 근데 넌 어쩌다가 웹툰 작가 됐냐? 준인우가 내 원호 보면서 웃는 걸 봤어. 행복하더라고. 우와, 너 존멋이다. 모시키는 너 고등학교 때 좋아하는 나 있었지? 응, 어떻게 알았냐? 야, 나도 눈치가 있지. 지금은 아니지만 남자는 기죽으면 안 된다는 예전 우리 엄마의 신조. 그날이었다. 엄마 비단으로 맞춰준 새 교복 입고 온 날. 나한테서 눈을 못 떼네. Oh, every time I see you, 그대 눈을 볼 때면 자꾸 가슴이 또 설레어와 내 운명이죠. 이거. 세상 끝이라도 지켜주고 싶은 단 한 사람. 애봉, 너 나 좋아하냐? It's beautiful life. 난 너의 곁에 있을게. It's beautiful life. 너의 뒤에 서 있을게. 능력해 소주붐 많은 소녀였던 내가 그랬나? 넌 나 기억나는 거 없어? 몇 개 있지. 자, 마니또 바빠라. 마니또랑 친해지기 바란다. 야, 조성이 누구야? 쟤. 쟤 혹시 좀 어디 아픈 애야? 네. 쟤 교복은 또 왜 저래? 몰라. 야, 이거 먹어. OMG, 니꺼니? 다음에. 니 뭐냐? 나 네 마니또였어. 그래서 한 번씩 도와줬지. 마니또? 그럴싸한 변명인걸? 그래, 남자답게 모른 척 해줄게. 아, 그래? 오늘 즐거웠어. 너 볼 수 있지?
그럼. 왜 안 움직이지? 아무도 없어요. 아저씨! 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 재미없어. 경비는 나한테 안 맞아. 저기요! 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 야, 119 불러. 어떡해? 엘리베이터에서 안 터지는데? 야, 내 것도 야, 여기 4층인데 갑자기 추락하면 어떡해? 추락! 여보세요? 여보세요? 아버님, 저 석이 친구인데요. 석이 친구요? 네, 지금 석이가 크게 다쳐서 병원에 입원을 했거든요. 지금 당장 병원비를 붙여주셔야. 잠깐만요. 얼마인데요? 계좌번호 불렀고요. 어제다가 다친 거요? 네, 그러니까 석이 친구랑 석이 여자친구랑 놀러 갔다가 교통사고를 당했어요. 야, 이 프로모터 떡이 빠진 너나 어디 할 짓이 없어서 보이스피싱을 하냐? 우리 아들은 친구도 없고요. 여자친구는 더더욱 없어요. 이 속일 년아 말이 되는 소리를 해. 걔는 확 까부고 있어. 근데 속이 쟤는 어딜 간 거야? 숨을 못 쉬겠어. 야, 그만해. 너만 숨 쉬어? 나도 숨 쉬어. 아꼈었잖아. 이게 너 때문이야. 나 처음부터 계단으로 가고 싶다고 했잖아. 거짓말이지 마, 상현아! 제발 살 줄으세요. 이대로 죽기 싫다고. 아, 제발. 버튼 안 눌렀네. 형아, 괜찮아? 어쩌면 애봉이 지금까지 기다렸을지도 몰라. 그래, 애봉이한테 고백의 기회를 주는 거야. 아봉아, 솔직히 얘기해줘. 그등 학교대 말이야? 맞아. 네 하이테크 내가 버렸어. 미안해. 아니, 그거 말고 나름 할 말 없어? 그래, 맞아. 다른 애들도 놀릴 때 나도 같이 너 욕했어. 미안해. 여보세요? 애봉아, 잘 있었어? 응, 뭐 그냥 있지. 너한테 메일 보냈는데 한번 열어볼래? 메일? 시간을 되돌리면 기억도 지워질까 해볼 수도 없는 말들을 내뱉는 걸 알아 덜 힘들게 했고 눈물로 살게 했던 미안한 마음에 그런 거야 하지만 난 말야 너의 밖에선 살 수 없어 내게 너 근데 넌 어쩌다가 웹툰 작가 되냐? 준이누가 내 먼 호범이었어. 웃는 걸 봤어. 행복하더라고.